ދެން އަލީ މުސާދީ އަޅުގަނޑާ ހަސަން މަނިކާ ކަޅުހުރާގެ ލަތީފާ ހަތަރު މީހުން މިތާ ވާހަކަ ދައްކަން ތިއްބާ، 95 ވަނަ އަހަރު އޭޕްރީލް 21 ވަނަ ރޭ، އެއީ ހޮނިހިރު ވިލޭރޭ. އިނގޭތޯ؟ އަޅެ، ސިފައިންގެ ފޯސް އެއް އިނގޭތޯ؟ އެމީހުން މާޗު ކުރާ ދުވަސް. 21 ވިލޭރޭ. އެމީހުންގެ އަހަރީ ދުވަސް. އެހެންތަ؟ އެއާ ގޮތަށް އައިސް އެ ލޭޑީ ބާޑް މިހާރު މިތިބީ، މިހާރު މިތިބީ ވާހަކަ. މިހާރު މިތިބީ ސިޔާސީ ވާހަކަ ދައްކާ. އިނގޭތޯ؟ ހަޅޭލަވައި. ދެން އަޅުގަނޑު އަންހެނުން ބުނި، މި ކުދިން ވެސް ބުނި، ފުރާޅުމަތީގަ ތިބެ ފާރަލާފަ ދެތިން ހަތަރު ސިފައިން އެހެން ބުނި. ދެން އަޅުގަނޑު އެނގޭނެ އަރާފަ ތިބެދާނެ ފާރަލާފަ. މިހާރު ހިނގާ. ދެން އަޅުގަނޑު، މިލިޓަރީ ހެދުމުގަ ހުރި. މިލިޓަރީ ހެދުމުގަ. މިހާރު. ސިފައިންގެ އަހަރީ ދުވަހެއް. ދެން ހަސަން މަނިކަށް އަންގާ ހަސަން މަނިކު ގެއަށް ދާން. އަލީ އަންގާ އަލީ ގެއަށް ދާން. ދެން އަޅުގަނޑު ގޮވައި މިދީ ކަޅުހުރާ ލަތީފް އަންގާ ކަޅުހުރާ ލަތީފް. ފަހުން އެނގުނީ އެ ތިން މީހުން އަޅުގަނޑު ގެންގޮސް ލާފަ ދެން އަޅުގަނޑު މީ ވެރިއެއްކަން މީހުން ބަލާ ގޮވަނީ. މިގޭގަ ސައްލާ ކުރާތީ. އަޅުގަނޑު ލާފަ ދެން ފަހުން އައި އަނެއް ދުވަހު ފެނިއްޖެ އެއްކަލަ ބޭބެ ވެސް ފާޚާނާއަށް ގެންގޮސްގެން އައިތާ އެހެން އެނގިއްޖެ އަޅުގަނޑަށް. ދެން އޭގެ އަނެއް ދުވަހު ފުރަތަމަ ދުވަހު ފެނުނީމަ، ފެނުނީމަ އަޅުގަނޑު ފެނިއްޖެ ދޭތެރެ ދޭތެރެ، ޖަލުގެ ދޭތެރެ ދޭތެރެ މި ހަސަން މަނިކު ކާރު ދަނީ. އަޅުގަނޑު މީނަ މީ ސަލާމަތް މާނު ބަލާލާ ކަންތައް މަރަން ލަޑު ދިޔަ މީނަ މީ ސަލާމަތް. އެއްގާ މީހާ ރުޅިއާ ރެއްވި. އަޅެ އެ ޖެހުނު ދުވަހު މީނަ އަނެއްކާ ޖަލަށް ދާން ދެން އެނގިއްޖެ މީހުންނަށް އެކަން ކުރެވުނު ގޮތްކަން އެ ދެން ކޮޅަމު ކޮޅަމު ގޮސް ކޮންތާކުތަ ގެންދިޔަ؟ ކޮން ޖަލަކަށްތަ؟ އަޅުގަނޑު ލީ ކޮޓަރިއަށް ބަނޑޭރިގެ. އެހެން މީހުން ލީ ހަމަ ޖަލަށް ދޫނިދޫ. އެތަނުން މަގުމަތި ފެނޭތަ؟ އާ، ކޮޓަރި ހުންނާނެ ބޭރަށް ހުންނަ ދޮރެއް. ކަނު އިންނަ ކޮޓަރި. އާ، ކަނު އިންނަ ކޮޓަރި. ކުރީ ޑިފެންސް. އެ ކޮޓަރިން ބަލަން މި ބޭރު. އެ ސިފައިން މާޗްކޮށްފަ އެ އެންމެ ނުރައްކާވެލާ. އެ ބޮޑެތި ކުށްވެރިން ލާތަން. ދެން ސިފައިން މާޗްކޮށްފަ ދިޔަ ދުވަހު އަޅުގަނޑު ބެލިން ހަމަ ވާރޭ ވެހިފަ. ދެން އެތާނގަ މިހުރީ ހަރުގަނޑެއް، ފޮތްބަހައްޓާ ހަރުގަނޑެއް. ދެން އަޅުގަނޑު ވައްދާ ބުނި މިތާ ހުންނާނެ ފޮތާ އެއްޗިސް ބަލަން ވިއްޔޭ. ތިއޮތީ ނަމާދު ކުރަން މުސައްލައެއް. މުސައްލަ ވައިންމެ. ދެން އަޅުގަނޑު މުސައްލައަށް ނަމާދު ކުރަން. އެ ބުނާ ފޮތެއް ބެލިއިރު މީ ކޮބާ؟ މާ ކުރީ ޒަމާނު ވިޔަފާރި މިއަދު ކާއެކާޗި ބާހައި ތަތްތެޅި ހުރިއްޗި. ދެން އަޅުގަނޑު ނުބަލަން. ދެތިން ދުވަހަކު ބަލާ އަޅުގަނޑު ކިރި އަޅަން ފަށާ. ނޭވާ ހިއްލައިގެން، ނޭވާ ހިއްލަމުން ގޮސް ހަމަ ނޭވާ ހިއްލުން ބައްޔަކަށް ވެއްޖެ. އެތަނުން ހިއްލިވޭ. ދެން ބައެއް ދުވަހު ހެނދުނު އަޅުގަނޑު ފަތިހު ތެދުވޭއިރު ހުންނާނެ. ރޭގަނޑު ދަންވަރު ގެންދާނެ. ތަހުގީގަށް ގެންގޮއްސަ ދޫކޮށް، ގެއަށް ވައްދާނީ 8 ޖަހާއިރު، ހެނދުނު 8 ޖަހާއިރު. ދެން ނިދުނު ނިދުނު. އެއްދުވަހު ތެދުވިއިރު އެތާ ހުރި މަގުމަތީ ބަހައްޓާނެ ކޯނު ރެކް. ކޯންޓެކް ހެން. އޭގަ ހިތަށް އަޅުގަނޑު މި އަނެއް ކޯންޓެކް ކަމަށް ބާ. މަންޒަރު މިތަން ނިވެއްޖި ކަމަށް. ދެން އަޅުގަނޑަށް އެ ހޮޑުލާލާ އޯކަށްދެން ދޭ ލަވަތަކާ އެއްޗެހި ބަލާ އެ ކޮޅާ ބޮޑު ސިނގާ ތައްޓަކަށް މި ކަރަން މި ކިހިނެއް ބުނީމަ އޭނަ ރަނގަޅަށް ބުނެލި. އިނގޭތަ؟ އޭނަ ރަނގަޅަށް ބުނެލި. މިހިން މިހިން ދެކެނެ. އެ ރޭގަނޑު ހިނގާފަ ބަހައްޓައި ވަކި ކަމެއް ވަނީ ބުނަން. ދެން އުޅޭނެ މި މާކަނޑޫދޫ މި އަބްދުއްރަހްމާން ބޭ ކިޔާ މީހެއް. ޒާތީ ސަރުދާރެއް މުސްކުޅި ބެއެއް ދެން. ޔުނިފޯމް ލާ ހުންނަ ސުނާނެ އޮހިފަ ހުންނަ. މީނަ ވަދެފަ އަޅުގަނޑު ކާލެ މަދުކަމަށް ބަލަ. ސަފީގުގެ ފަރިއްކުޅުވާނެ ބިންބަލަ. އޮހޭ ތަނެކޭ، އޮހޭ މި އަތުން ދައްކާ. އޮހޭ ތަނެކޭ، އޮހޭ ތަނެކޭ ފަރިއްކުޅުވާނެ. މިތާ މަރުވާނެ ކަމެއް ނެތޭ. ހަމަ ކޮންމެ ދުވަހަކު ކާލެ މަދުކަމަށް. އޭތި މީތި ހުރޭ. ދެން ކުކުރުދޫ ހުރޭ ކުކުރުދޫ. އަޅެ ކުކުރުދޫ ކޭ ދުވަހަކު މިވީ ގޮތަކީ ގަޑިން ހާރު އަސްތަޣުފިރުﷲ ނޭވާ ހިއްލާގެން ގޮސް އަނބުރާގެން ގޮސް ވެއްޓޭ ގޮތް. ކޭތަ؟ ކުކުރުދޫ. ދެން ހަމަ ފުރަތަމަ އެމީހުން ހީކުރީ އަޅުގަނޑު މަކަރު ހަދަނީ. ދެން ތެޅެން ފަށާ އަހަރެންގެ މި އޮކްސިޖަން ދޭން ގެންދާނެ، އޮކްސިޖަން ގެންދާނެ، އޮކްސިޖަން ގެންދާނެ. ދެން ކުރަން ނުކުރަން. މުހައްމަދު އަހްމަދު ގެނެސް ވައްދާ. މުހައްމަދު އަހްމަދު އޮކްސިޖަން ޖަހަން ވީ މީގެނީ ކަލެއް ހެއްޔޭ؟ ދެން އަޅުގަނޑު ބުނީ އަހަންނަކަށް ނޭވައެއް ނުލެވޭ، ނޭވައެއް ނުލެވޭ، އޮކްސިޖަން ޖަހާދޭ، އޮކްސިޖަން ޖަހާދޭ. ދެން ހުއްޓާނުލައި ހަޅޭލީ. މި އަޅުގަނޑަށް އެނގެންވީ ކަމެއް ނޫން އޮކްސިޖަން ޖަހަން. އެއީ މި ވީ ގޮތެއް މުހައްމަދު އަހްމަދަށް. ދެން ފަހުން އަޅުގަނޑު ވެއްޓިގެން ނުތެދުވެވަރު މީހުން ބުނީ އޭ އޮކްސިޖަން ގެންގޮސްފަ. ދެން ގެންދިޔައީ މާފަންނުގޭ ދޮރު. އޭގެ އިން އޭޑީކޭ ހުންނަނީ. އޭގެ މުހައްމަދު އިބްރާހިމޭ ކިޔާ މީހެއް. ނައިފަރު ކުއްޖެއް. އެވެސް އޮފިސަރެއް. އޭނަ ކާރި އަޅުގަނޑު ބުނަނީ މާފަންނުގެ މަޑުކޮށްލަދީފާނެ. އޭނަ އުނގަށް އަޅުގަނޑު ވެއްޓި އޮތީ އިނގޭތޯ. އަޅުގަނޑު ބުނިން އަޅުގަނޑު މަރުވަންޏާ ޝަހާދަތް ލާދޭތި. އޭނަ ބުނި ޝަހާދަތް ލާދޭނަމޭ. މިގޭގެ ނައިފަރު ކާކު މި އުޅުނީ؟ އަހަރު މިގޭ އުޅުނު ހާމިދު. ހާމިދު ދެ ތިމާގެ މީހަކު ދެމެދަރު މީހެއް. އޭނަ ބުނި. އަޅުގަނޑު ބުނި ހާމިދޭ ކިޔާކު. އޭނަ ތިމަން ދެވެން. ދެން އޮކްސިޖަން ދިން. އޮކްސިޖަން އަޅުގަނޑު ތަންކޮޅެއް ރަނގަޅުވެއްޖެ. ރަނގަޅުވެ ހޮސްޕިޓަލް ތެރޭ އެނބުރެމުން ގޮސް އެދުވަހު ނުވަތަ އޭގެ އަނެއްދުވަހު އަޅުގަނޑު ދިމާވެއްޖެ ޑޮކްޓަރ ކާކު މީ؟ ޑޮކްޓަރ ރާޒީ. ރާޒީއާ ދިމާވެ އަޅުގަނޑު ދަންނަ އަޅުގަނޑު މިތަނުން ނެރުއްވާ. އެއްގޮތެއް ނޫން ކިޔާ ރޮއެގެން އިނގޭތޯ. އަޅުގަނޑު ދާނީ ކޮންތާކުތޯ ގެޔަކު މިވަރުވެސް ނުވާނެ. އޭނަ ވިދާޅުވެއްޖެ ތިމަންނަ ދެތިން ދުވަހު ހިފަހައްޓަފާނަމޭ އެކަމު ރަނގަޅިއްޔާ މިތަނަށް ޖެހޭނެ ދޫކުރާނެ. ދެން އަޅުގަނޑު ހަމަ އަނެއްކާ ރޮނީ އިނގޭތޯ. ހޮސްޕިޓަލުން ނުނެރޭ. އިނގޭތޯ. އަޅުގަނޑު ގެޔަކު ނޯންނާނެ މި ފަރުވާ ކުރާނީ އިރުކޮޅާ އޮކްސިޖަން ޖެހޭނެ ގޮތެއް ވެސް އިންޖެކްޝަން ޖެހޭނެ ގޮތެއް ވެސް. އޭނަ ތިން ދުވަހު ހިފަހައްޓާ އުޅެނިކޮށް މުހައްމަދު އަޙްމަދު އެއްދުވަހު އަތުވެއްޖެ އައިސް ކިޔާފި. އޭނަ ކާރި ރޮއެގެން ކިޔާފި. ތިމަންނަ ގޮތެއް ހަދާދޭނެ. ކޮންމެ ދުވަހަކުވެސް ނުވެއްޖެއްޔާ ތިމަންނަ އަތުވެދާނެ. އައިސް ތިމަންނަ ނެރޭނަމޭ ބަނޑޭރިގޭ ދޮރުމައްޗަށް. ނެރެ ހެނދު ވަރަށް ހެނދުނާ އަންނާނަމޭ އެތާނގަ ތިމަންނަ ބާއްވާ ރަތްބައްތިން އަލިކުރާނަމޭ. އޭނަ އެކަން ކޮށްދީފި. ކޮންމެ ދުވަހު އެ ރަތްބައްތިން އަލިކުރާ ވަގުތު އެއީ ޝަފީގަށް ހަމަނޭވާ ލެވޭނެ ވަގުތު ނޫން، ދުނިޔޭގެ ވަޔާ އެއްޗެހި ލިބޭނެ. އަޅުގަނޑު ހިތަށް އެރީ މީ ވަރަށް ރަނގަޅު ކަމެކޭ. ދެން މީ ހަދާނެ ތަންކޮޅެއް ރަނގަޅުވެސް ހީވޭ ރަތްބައްތިން އެތަން މިތަނަށް އަލިކޮށް. އެ ރަތްބައްތިން އަލިކުރުމެއް ނޫނޯ އެކަމަކީ. އިނގޭތޯ އަޅުގަނޑު ނެރުމޯ އެކަމަކީ. ދެން އެހެން އެކަން ކުރާތީ އަޅުގަނޑު ބުނާ ތިވަރު ހެޔޮކަމެއް އަޅުގަނޑަކަށް މީހަކު ނުކުރޭ ކީއްވެގެންތޯ ބުނީ ތިޔައީ ސޯސަންގެ ބޭފުޅުންގެ ގާތް މީހެކޭ. ތިމަން ދަންނަވައި ތުއްތުން ހަމަ އެބޭފުޅުން އައްސަވައި ޝަފީގު ކޮން ހާލެއްތޯ އައްސަވައި ބައެއް ދުވަހު. މި މުހައްމަދު އަޙްމަދަކީ އަޙްމަދު ނާސިރާ އެކުގަ ކިޔަވަން ފޮނުވި މީހެއް. އަޙްމަދު ނާސިރު ނުކިޔަވާ ދެން ތެޅިތެޅިފަ އައި މީހަކީ ކިޔަވަން އެއްޗެއް ކިޔަވާ އެހެން އައި މީހެއް. އެހެންވެ ތިމަންނަ ޝަފީގަށް ބަލާލަދޭ. ދެން މި ނަސީބެއްގަ އަޅުގަނޑު އުޅެމުން ގޮސް ދެން 3 މަހާ 15 ދުވަހު ބާއްވާފަ މޭ 1ކަށް ވާގޮތަކަށް ދޫކޮށްލާ. ދެން ރޭގަނޑު ވެސް ވާހަކަ. ދޭތެރޭ ރޭގަނޑު ފުރަތަމަ ސުވާލު ވާވަޅުހުއްޓިން ސުވާލު ކުރާ. އޭނަ ގޮނޑީގަ އަޅުގަނޑު ހުންނަން ޖެހެނީ ކޮޅަށް ކުރިމަތީގަ. އޭ ކަލޭ މީ ޑޮކްޓަރ ސޯދުގެ މަތީބުރީގަ ސައްލާ ކުރީމެއްނު. ދެން އެ ކޮން ސައްލާއެއް ތާ ކުރީ؟ މިތަން މަ ރަނގަޅަށް އެނގިފައި އޮތީ. ދެން އަޅުގަނޑު ބުނޭ ސޮމަދު ގެވެސް ނުދަންނަމޭ، ސޮމަދު އަޅުގަނޑު ދަންނަމޭ. ކޮން ތާކު ކޮން އަވަށެއްގަ ހުންނަ ތަނެއް ކަމަށް. ބަލަ ބަލަ މިތާ މީ ރިކޯޑެއް، ރިކޯޑް އަޅުވާ. އެހެން އޭނައެއް ނޫން ބުނީ. އަޅުގަނޑު ބުނީ މި ދޮގު ހަދަންޏާ މިތަނަކުން ސިއްރުވާ ގޮތެއް ނޯންނާނެ. މި ޓެކްނޮލޮޖީ ކުރިއަށް ގޮއްސަ މިހާރު އަޅުގަނޑު މިތާ ދޮގެއް ހެދިޔަސް އެ ޓޭޕަށް އެޅެމުން ދާނެ. ދެން ވާވަޅުހުއްޓި މެދުވެރިވެ ކޮންމެ ރެޔަކު ބާ ޓޭޕެއް އެތާ ބާއްވާނެ. އިނގޭތޯ؟ ލޭޑީ ބާޑް ކާރި މިހާރު އެޅިފާން ހުންނާނެ، މިހާރު އެޅިފާން ހުންނާނެ ބާ އެއްޗެއް. އަޅުގަނޑު ހަދަން އެ ބާ އެއްޗެއް ކޮންމެއަކަސް. އެޅިފަ ހުންނާނެ ކޮންމެހެނެއް. ދޮގެއް ނެހެދޭނެ ދެން މިހިރީ ޓޭޕެއް. މި އަޅުގަނޑު ކާރިން މި ދަސްކުރަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ބުނާ އެއްޗަކުން އެހެން ތަން މި އޮތީ. އެއްކަލަ އަޅުގަނޑުގެ ނޯޓު ފޮތް އެއްރޭ ގެންގޮއްސި. ގެންގޮސް އެ ކިޔަން އުޅޭ މީހަކަށް ނުކިޔޯނެ. އިނގޭތޯ؟ އަޅުގަނޑު އަވަހަށް ލިޔަން، އަޅުގަނޑު އަވަހަށް ލިޔާ ރީއްޗަކަށް ނުހުންނާނެ. އަޅުގަނޑު ކިޔަން އެނގޭނެ. އެއީ އެއްކަލަ މަޝްހޫރު ޑައިރީއެއް. އިނގޭތޯ؟ ގެންގޮއްސަ އަހައިފި. މި ކިޔާދޭންވީ. ދެން އޭރު އޮތް ބޮޑު ފައިލެއް އެ ބަލަން ނޯޓު ކުރަން. ދެން އަޅުގަނޑު ބުނީ، އަޅުގަނޑު ތި ކީދާނެ ކަމަށް އަޅުގަނޑު ބަލިހާލު މިހާރު ވަރަށް ނޭވާ ކުރޭ. އިރުކޮޅަކު މިތާ ބައިންދާލާ އިރުކޮޅަކު ކޮށްލީމަ ތަންކޮޅެއް ރަނގަޅުވާނެ. ދެން އަޅުގަނޑު ބުނީ ކީއްވެގެންތޯ ތި ބުނީ މީ ޝޯޓް ހޭންޑުން ލިޔެފަ. އަޅުގަނޑު ބުނީ މަ ކަލޭ ޝޯޓް ހޭންޑު ދަންނަ މީހެއް ތިޔަ އިންޓަރނޭޝަނަލް ވަކި ލެންގުއޭޖެއް. އަޅުގަނޑު ނުދަންނަމޭ ރާއްޖޭގަ ވެސް އޭގެ މީހަކު ހުންނަ ކަމެއް. ދެން ހިސާބެއް ވާހަކަ. ޝޯޓް ހޭންޑު ގޮތަށް އަޅުގަނޑު ދަންނަ އެއްޗެއް ނޫނޭ ގޮތުގަ. ދަންނަ މީހަކު ރާއްޖޭ ހުރި ކަމަށް އަޅުގަނޑު ދަންނަމޭ. ދެން ވާހަކަ ހުއްޓި ހުއްޓިގެން ގޮސް އަހައިފި ވާހަކަ ދައްކަން މީހެއް. ދެން ވާހަކަ ދައްކަނީ ކޮންމެ ރެޔަކު ވާހަކަ ދައްކަނީ ދުވަހެއް ޖަހަންދެން. ގޮސް އެތައް ރެޔަކު ވާހަކަ ދައްކާ ހުރިހާ އެއްޗެއް ރިކޯޑް ކޮށްފަ ހުރިހާ އެއްޗެއް އަޅާފަ އެންމެ ފަހުން ދައްކާފަ ލިޔުނު. ލިޔުމެއް. ވާވަޅުހުއްޓި ކޮޅަށް ހުންނަނީ. ވާވަޅުހުއްޓި ބަނޑޭރި، އަދި ފަހުން ބަނޑޭރިގޭ އަޅުގަނޑު ނެރެން ގެންގޮސް ކުރިމަތީ ހުންނަ ކުޑަ ގެޔަކަށް ގެންދަނީ. އެތަނަށް އެއީ ފަހުން ސިފައިން ތަހުގީގު ކުރާ ގެ އަތިރިމަތީ ހުންނަ ދެބުރި ގެ. އެތަނަށް ގެންދަފަ މަގުމަތިން ދާ. ދޫކޮށްލި ރޭ ލިޔުން ދައްކާފަ މިއޮތީ ލިޔުން ސޮއި ކުރަން. ދެން ލިޔުނީރު، ބެލިއިރު އޭގަ އޮތީ އެއްވެސް ކަހަލަ ގޮތަކަށް އަޅުގަނޑު ގާނޫނީ ޝަރުއީ ގޮތުން ތުހުމަތު ވާ ގޮތަކަށް ނޫން. އަމުދުން ބެދޭ ގޮތަކަށް. އެމީހުންނަކަށް އެކަމެއް ނޭނގެ އިނގޭތަ؟ ދެން އަޅުގަނޑު ބަލާފަ ހާދަ މޮޅޭ، ހާދަ ރަނގަޅޭ. އޭ، ލޭޑީ ބާޑް، އެތަންކޮޅަށް ދިޔައީ. މި ލިޔުން މޮޅު ކަމަށް ޝަރީފް ބުނި ވާހަކަ. އިނގޭތަ؟ ދެން ތިރީގަ އަނެއްކާ ވެސް ލިޔެ. މި ބަލާ ޝަފީ ނޯޓު ކޮށްލާ. ޝަރީފް ބުންޏޭ މި ހާދަ ރަނގަޅޭ ހާދަ ކޮށްލާ. ދެން އަނެއް އެތާ އަޅުގަނޑު ސޮއިކޮށްފަ. ދެތާ ސޮއިކޮށް ވަންނަ ދިންނާ ގޮތެއް. އެ ހިސާބު ކަން. ދެން ކޮންމެ ރެޔަކު އެ ޖަލްސާ ކުރަން އޭނަ އަހަން ސުވާލެއް. ވާވަޅަކު ތާރީހާ އެއްޗެއް އަޑު. މި ތަހުގީގުގެ އަހާ ސުވާލުތަކާ. ތަހުގީގު ސުވާލުތައް. އޭގަ އޮތީ ވަރަށް ގިނަ ވާހަކަ. އެ ޑައިރީ ނޯޓްސް ދިން. އެއް ވާހަކައަކީ ފައްކަނޑި ވާހަކަ. އިނގޭތަ؟ ފައްކަނޑި ވާހަކަ. ޒާހިރު ހުސޭނު ނަސްރީނާ ފައްކަނޑި. އިނގޭތަ؟ ފައްކަނޑަމަ ހެދި ގޮތަކީ އެއްސާ ބުންޏޭ މި ފައްކަނޑުން. މި ވާހަކަ ބުނުއްވީ ކޮން ހަސަން މަނިކު ހުންނާނެ އިނގޭތަ؟ ހަސަން މަނިކު ބުނުއްވީ އަލިބެ ބުނުއްވީ މިގަނޑެއް ވެސް ގަތޭ. އަލިބެ ބުނުއްވީ ހަފްސާ ތިމަންނަ ކައިރި ބުންޏޭ. އިނގޭތަ؟ އަނެކެއް އެތަންކޮޅު އޮންނާނެ. އިނގޭތަ؟ ހަފްސާ އަލިމަނިކު ކައިރި ބުނުއްވީ، އަލިމަނިކު ހަސަން މަނިކު ކައިރި ބުނުއްވީ، ހަސަން މަނިކު އަޅުގަނޑު ކައިރި ބުނި ކަމަށް. މި ތަފްސީލު ކޮށްލާނެ. ދެން، ދެން އޭއެސްއޭ ވަން ވާހަކައެއް. ކުރުނާގެ ރަސްގެފާނު ސިންގަޕޫރަށް ވަޑައި ދަތުރެއްގަ އެތާ އޮތީ ދެ ހާރެއް، މާ ބޮޑު ދެ ހާރެއް. ދެ ހާރު ބައްލަވާ ކުރުނާގެ ރަސްގެފާނު ބައްލަވައި ނުގަތީ. ވަޑައިގަތީ. އެކަމަކު އެ ދެ ހާރު މައުމޫން އަބްދުލް ގައްޔޫމް އެކުގަ ބައްލަވަން. އެތައް ހާސް ޑޮލަރެއް، އެތައް މާ މަތި އަދަދެއް އަޅުގަނޑު އޭގެ ޖިން އެ އަދަދު އަޑު، އެހެން ބައްލަވާ. 3 މިލިއަން ޑޮލަރު ބައްލަވާ. ބުރުނާ ރަސްގެފާނަށް ބައްލަވާ ނުގަންނަވަން ހާރު. ދެން މި ވާހަކަ އެގޮތް. މި ތަންތަންކޮޅު ތަހުގީގުގަ އަޅެ. މިކަން ކަލޭ އުޅޭ ސުވާލު. ދެ އެ ކޮން ސުވާލެއް. ސުވާލެއް. އެ އާ ގޮތަށް ކިހިނެއްތޯ އެނގުނީ؟ މިކަން ކަލޭ ކަން ކިހިނެއް އެނގުނީ؟ އެއީ އަންނަ މިތަން ދޯ. އަޅުގަނޑު ބުނީ ހަސަން މަނިކު ބުނުއްވީ އަލިބެ ބުނުއްވީ. ދެން ހަސަން މަނިކު ބުނުއްވީ، އަލިބެ ބުނުއްވީ ހަސަން މަނިކު ބުނުއްވީ ހައްތާސް މި އަޅުގަނޑު ކިޔަނީ ތާނގަ. ގަނޑުވަރު އަގުބޮޑު ވާހަކަ އަކަ އިންޗި. ދެން ގަނޑުވަރު އަޅަން ވެއްޖެ. އިނގޭތޯ؟ ގަނޑުވަރު އަޅަން ވެގެން އިޓަލީން ދެން ލަކުޑި ގެންނެވި. ބުނާތީ އިވޭ އަކަ އިންޗިއަކީ 5 ޑޮލަރު އެތަކެއް. އަކަ އިންޗި. 5 ޑޮލަރު. އެ ގެންނަވައިގެން އެ ގަނޑުވަރު އަޅުއްވާ. އެވެސް އޭގެ ވާހަކަ. އިނގޭތޯ؟ އެކަމާ ސުވާލު ކުރި ކިހިނެއް މިކަން އެނގުނީ؟ އަޅުގަނޑު ބުނީ ހަސަން މަނިކު ބުނުއްވީ އަލިބެ ބުނުއްވީ.